一、包煮，一粒包煮。二、冰，阿娣真好食冰。三、冰箱，一台冰箱。四、 鷂，一隻鷂。 五、餅，莫細義哦，餅自家摕來食。六、筆，壞啊，無水出筆。七、車，人客來，較緊開跑車。八、 菜，颱風過後，菜愈來愈貴。 九、凳，一張凳。10、點心，下晝一點心好食。11、 刀，刀無利，阿公剃較鐳鐳仔。 12、 米塹，阿姊个米塹滿壁高。 13、花面，一撮花面。14、飯，扒飯，煮飯。15、 褲，雞肉較少，這下褲做起來遶遶。 16、咖啡，啉咖啡精神會較好。17、管，塑膠管，酒管。18、 鞋，一雙高踭鞋。 19、汽水，啉汽水。20、掩，掩囥人多，毋出清係無？21、裙，阿姊每日領長裙，做起來真靚。22、躾，𠊎毋大好騎躾。23、 襪，一雙襪。 24、味，你有鼻著麼个味無？阿姨炕个紅牛味真香。25、米， 米一袋米剪開。 26、大麵， 你當晝討食飯，抑係食大麵？ 27、麵包，麵包店。28、魚，一等魚。29、門，這間屋个大門真派頭。你問親事，就恁講好啊。30、母牛，這母牛真得牙。